선생님 여기요. 똥물질 수 있는 것까지 싣고 있으니까 정말 우리가 아버지예요. 마지막에 제일 중요한 거는 자기의 감정입니다. 좋아요. 연장아 싸다오님의 초필사이. 피부도 반만 했니? 네. 오랜만에 저 베이스 하시지 않으세요? 뭔 소리야. 베이스 내가 얼마 전에 했죠? 아 진짜요? 아 이 새끼 저 내가 욕나고 하는 느낌이야. 저 아까 원장님이 저한테 나이 들어서 눈 꺼졌다고. 꺼져 그냥. 이거 그럼 어떻게 단점 가릴 수 있어요? 라인을 최대한 좀 덜 하고. 전 무슨 색에 어울려요? 똥색이요. 아니 저처럼 어두운 피부를 가진 사람. 그런 거 똥색. 네 얼굴석에 맞는 똥색. 진짜 갈색. 진짜네? 진짜 갈색이네? 옛날에 뭐 했어요? 요즘 남자 아이돌은 컬러 위주로 상큼함을 많이 넣었다면 옛날에 내가 방탄을 하고 했었을 때 네. 라인 감기를 좀 잘 살려주는 느낌에서 네. 이제 점점 운영하고 안 하다가 네. 컬러감이 많이 들어가는 게 요즘 트렌드쥔. 유독 많이 쓰이는 게 있어요. 거기 말해. 버건디? 아 그러면은 걸그룹이랑 별 차이가 없는 거예요 요즘. 그룹은 오히려 생이 더 많이 빠졌지. 옛날에 비해서. 고생하셨어요. 감사합니다. 안녕하세요. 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 형이 마음에 드는 옷이 있어요? 공황 패션이면 약간 좀 뭔가 이 사람의 사복 패션을 보여주는 거잖아. 꾸민 듯 안 꾸민 듯 한데 얘한테 이런 패션 감각이 있었나 싶을 정도의 그런 거. 제일 어려운 거지. 꾸민 듯 안 꾸민 듯. 어 왔다. 예. 난 그거 최근에 황민호 선배님. 자켓 안에 아무것도 안 입고 아. 딱 이렇게 걸어 나오는 사진 찍힌 거 보고 와. 이게 멋이다. 한국에서? 어. 그게 딱 그 사진 보고 와 이게 진짜 멋이다. 나는 들어올 때부터 입고 싶은 게 있었어. 뭐? 이걸 세트로. 야 이거 너 둘에서 입는 그 잘못 아니야? 나 원래 세트로 입는 거 좋아하지. 난 그냥 바로 입고 입어 보고 나. 밝은 색 입어야 될 거 같아. 짱. 어머. 누가 신발을 여기다 벗어 줬어. 아 이게 안 벗고 보면. 그냥 입는 것보다 색깔을 조금 맞춰 입거나 이렇게 그냥 세트로 입거나 하면 막 과하게 뭘 안 해도 아까 말한 꾸안꾸. 그런 느낌이다. 꾸민 듯 안 꾸민 듯. 일단 첫 사진을 자기만의 멋. 자기만의 멋. 하나 둘 셋. 내가 아까 동경이랑 같이 디자인하는 입샵에 진짜 너무 힘들었어. 동경이 이상한 말만 해. 그랬구나. 그랬구나. 아니 일단 사람들이 세련됐어요. 우리 셋은. 힙한 것보다는 뭔가 이런 게 더 잘 어울리지 않을까. 은진이한테 입혀보고 싶었던 스타일이 있었어요. 지저보다는 스타일을 입혀보고 싶었는데. 오빠 느낌이야. 상탈. 어 좋아. 어떻게 해야 되지. 아 첫 사진 좀 해주세요. 어. 이거 아예 패작인데 이거. 이 옷에 스키미보다는 일자바지. 이거 제 스타일 아니에요. 이거 이거 놀리려고. 나쁘지 않아 근데. 들어오자마자 눈에 띠는 딱 두 벌이 있었어요. 꺼내 주셨었네요. 지금 이렇게 입힐 생각이 신나요. 서 있는 김에 하나님부터 평가를 해볼까 우리가. 일단 이 바지랑 이거는 따로따로 해요. 원래 좀 더 내려 입어야 되는데. 여기까지. 요런 느낌. 형 좋아하는 보라색을. 한 문장으로 끝납니다. 매장 사장님의 초필살기. 빌런이는 약간 가을 남자의 느낌을 불신 내기 위해서 했는데. 약간 이런 느낌으로. 하트 말아주세요. 아 예. 거두니까 좀 중요하다. 좀 뭐야 색다른 느낌. 좀 지저분한 느낌. 한 번도 안 입은 것 같아서 입혀보고 싶었어요. 모자는 그게 아니야. 들고 있는 거. 아이템. 모세하니. 이거 살짝 이렇게 있어야 돼. 저는 배신당했습니다. 저는 배신당했습니다. 저는 배신당했습니다. 가만히. 카메라. 네. 네. 다운. 싹. 네. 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 감사합니다. 네. 비쏘하이 앵 필리핀 Oh my god 해피 포 때까지 yeah yeah 청춘 더 찾기에 모두 애프터 버리 점심 줄 놓기엔 두려워 나 오늘 미칠 것 같아 철없던 날 다시 뛰어 하루하루 원하노니 육상 빌딩보다 더 높게 인사 불쌍만 되지 않게 All body hands in the air 오늘은 난 망가지려졌어 원하실 우리 사랑도 없을까 Tonight 우리의 한 초배를 들기가 너와 두 파리 같은 건 어디 출신이든가 상관없어 좋아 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 달빛 채고 쌓아 Hey! We gon' beat up for night! 비 알기 와요 우주 저 끝까지 yeah yeah 밤하늘 밝게 빛나줘 우린 so high yeah 빛어! I'm my cup 해피 포 때까지 yeah yeah 청춘 더 찾기에 모두 엔프트 코리아! 흠! 쌀라라라라라라라라 베랑스 고민 없기에 엔프트 코리아! 쌀라라라라라라라라 흠! 오늘을 위해 엔프트 코리아! 엔프트 코리아! 엔프트 코리아! 엔프트 코리아! 정연이 되겠어 진짜! 영원했던 내 겨울에도 가득했지 지금 내 맘에 공부할게! 그럼 잊지 마! 한세 들어갈 때 진짜 불쌍지 마! 예스 비밀어 줘서 따다다다다다! I LOVE HASSEN! 나와 my friend 모를 것만 같은 기분 아름답게 때로 우리 거와 기분의 최종 추억 I LOVE HASSEN! I LOVE HASSEN! 돌아가지 못해 난 결국 가래져버린 나의 그래, 내가 확인해 난 끝나기 전에 또 사망시라 I LOVE HASSEN! 앞에 앞에! B, A, T, Y, 우주 저 끝까지 안 들어! 아! 나 내 발견빛나줘 우리 so high Yeah yeah, yeah O, MY GOD 에이! 이weight까지 Yeah yeah stop it stop it stop it 부츠camera APTORMORE WirY C** length Lalalalalala Let me love街 APTORMORE Heroes C** length Whoave Lou 오늘을 위해 에스파리에 안녕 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 고생하였습니다 고맙습니다 지금까지 에스파리였습니다 고맙습니다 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 고맙습니다